โอ้ย เฮาฮู้จักเพิ่นเลยเนาะ อย่างหมานเฮาก็ไปหาเห็ด เห็ดโคกนี้ โอ้ย หม่องนั้น โอ้ย เห็ดเผลออ้อ เฮาฮู้จัก เฮาเก่งด้านนี้เนาะ ยามไปหาเห็ดนี่เฮาก็เฮ็ดคลิปเก็บเห็ดแม่นบ่ เฮาฮู้จักว่าเห็ดชนิดนี้กินได้ เห็ดชนิดนี้กินไม่ได้ เอา เจ้ามีได้เรียนมันก็พ่อแม่บ่ พ่อแม่พากินแม่นบ่ ตอนจักหน่อยนี่ส่งเห็ดออกนี่ก็ไปหาถ่ายคลิปเก็บเห็ดแหละ แต่ถามว่าได้หลายพอได้ขายได้บ่ พอได้กิน พอได้เฮ็ดคลิปปันพี่น้องเบิ่ง บ้านเฮามันก็จะประมาณนี้หั้นนะ เฮามีฮู้จักอีว่าเสือเห็ด เผลอเป็นเลอเห็ดตัวนี้เป็นพิษ พิษที่ของเห็ดนะมันเป็นพิษ เผลอเฮาก็มีฮู้จัก แต่ว่าพ่อแม่เฮาบอกว่าอย่ากินได้อันนี้นี่ ตุยเด้ มันก็แบบนั้นแหละ คือเฮามีแม่นนักวิชาการไง เฮาก็เลยมีสาระ คันว่าเฮาป่าเก็บเห็ดก็คือเฮาป่าเก็บเห็ดอย่างเดียว อันนี้กินได้ อันนี้กินได้ ตัวเลือกกินไม่ได้ ตีนดึก